హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు గోదావరి గుమగుమలు. ఈరోజు మన వీడియోలో ఒక మంచి ఆరోగ్యకరమైన వంటకంని మీకు చూపించబోతున్నాను. దగ్గు, గొంతు నొప్పి నుండి చాలా ఉపశమనం కలుగుతుంది. మన ఇంట్లో దొరికే పదార్థాలతోటి ఈజీగా తయారు చేసుకోవచ్చు. ఈ వీడియోని అస్సలు స్కిప్ చేయకండి, పూర్తిగా చూడండి. దీనికి కావలసిన పదార్థాలు, తయారీ విధానం చూడండి. కావలసిన పదార్థాలు: అల్లం ముక్కలు, మిరియాలు, యాలకులు, లవంగాలు, దాల్చిన చెక్క, బెల్లం, నిమ్మకాయ, తులసి ఆకులు. ఇప్పుడు వీటిని మిక్సీలో మెత్తగా పేస్ట్లా చేసుకోవాలి. అల్లం, మిరియాలు, లవంగాలు, యాలకులు, దాల్చిన చెక్క, తులసి ఆకులు మిక్సీలో మనం పేస్ట్లా చేసుకోవాలి. చూసారు కదా, మిక్సీ జార్లో ఇవన్నీ కొద్దిగా వాటర్ యాడ్ చేసుకుని మెత్తగా పేస్ట్లా చేసుకోవాలి. ఇప్పుడు దీని నుంచి జ్యూస్ని ఫిల్టర్ చేసుకోవాలి. ఇప్పుడు వేరే ఒక గిన్నె పెట్టుకుని మనం బెల్లాన్ని కరిగించుకోవాలి. కొద్దిగా వాటర్ వేసుకుని ఈ బెల్లం అంతా కూడా బాగా కరిగించుకోవాలి. ఇలా కరిగిన తర్వాత ఈ బెల్లం వాటర్ని కూడా మనం ఫిల్టర్ చేసుకోవాలి. ఏదైనా రాళ్ళు, ఇసుక లాంటివి ఉంటాయి కదా, ఈ నిమ్మకాయని కట్ చేసి జ్యూస్ తీసి ఒక బౌల్లో వేసుకోవాలి. ఇప్పుడు గ్యాస్ ఆన్ చేసుకుని వేరొక ప్యాన్ పెట్టుకుని ఈ బెల్లం కరిగించిన వాటర్ని వేసుకోవాలి. ఈ వాటర్ కొద్దిగా మరిగిన తర్వాత మనం ముందుగా తయారు చేసి పెట్టుకున్న ఈ అల్లం జ్యూస్ అంతా కూడా వేసుకోవాలి. ఇది కొద్దిగా మరిగిన తర్వాత అప్పుడు నిమ్మరసం యాడ్ చేసుకోవాలి. ఇక్కడ క్వాంటిటీ అల్లం రసం ఎంతైతే తీసుకుంటారో దానికి డబల్ బెల్లం ఉండాలి. ఎందుకంటే మరీ ఘాటుగా ఉన్న పిల్లలు తినలేరు కాబట్టి బెల్లం క్వాంటిటీ కొంచెం ఎక్కువ ఉండేలా చూసుకోండి. ఇప్పుడు ఈ నిమ్మరసం కూడా వేసాం కదా, బాగా మరగనివ్వాలి. ఇది సిమ్ టు మీడియం ఫ్లేమ్ అడ్జస్ట్ చేసుకుంటూ ఇలా తిప్పుతూ ఉండాలి. పాకం బాగా చిక్కబడాలి. మనకి ఉండ పాకం అంటారు కదా, ముదురు పాకం అంటారు, అలా రావాలి మీకు చూపిస్తున్న విధంగా. ఆ పాకం ఎలా చూసుకోవాలో కూడా నేను మీకు చూపిస్తాను ఈ వీడియోలో. చూడండి, పాకం బాగా దగ్గర పడింది. ఇప్పుడు ఒక బౌల్లో వాటర్ తీసుకుని దానిలో కొద్దిగా ఈ పాకాన్ని వేసుకోవాలి. చూడండి ఈ విధంగా. ఇప్పుడు మనం చేతులతోటి ఇలా అంటే ఉండలా మనకి రావాలి. ఇలా వస్తే మనకి గ్యాస్ ఆఫ్ చేసుకోవచ్చు. దీన్నే ఉండపాకం అంటారు. చూసారు కదా, మొత్తం ఉండలాగా వచ్చేసింది. ఇప్పుడు గ్యాస్ ఆఫ్ చేసుకోండి. ఒక ప్లేట్కి ఆయిల్ కానీ లేదంటే నెయ్యి కానీ అప్లై చేసి పక్కన పెట్టుకోవాలి. నేను ఆల్రెడీ కొద్దిగా నెయ్యి అప్లై చేశాను. ఇప్పుడు స్పూన్ తోటి కొంచెం కొంచెంగా ఇలా డ్రాప్స్లా వేసుకోవాలి. మీరు మీకు నచ్చిన సైజులో వేసుకోవచ్చు. బాగా చిన్నపిల్లలు ఉన్నవాళ్ళు బాగా చిన్నగా వేసుకోండి. ఎందుకంటే పిల్లలకి తెలియదు కదా, మింగేస్తారు, మళ్ళీ ప్రమాదం. కాబట్టి చిన్న చిన్నగా వేసుకోండి. ఇవి కొద్దిగా చల్లారిన తర్వాత చూడండి ఈ విధంగా వస్తున్నాయి కదా. ఇప్పుడు మనం వీటిని ఇలా బాల్స్లా చేసుకోవాలి. చూడండి, మనకి సేమ్ విక్స్ ఎలా అయితే ఉంటుందో అలాగే ఉంటాయి ఇవి కూడా. ఇలా తయారు చేసుకున్న తర్వాత మనకు ఎక్కువ రోజులు నిల్వ ఉండాలంటే షుగర్ని పౌడర్లా చేసుకుని ఆ పౌడర్లో ఈ క్యాండీస్ని కోట్ చేసుకోవాలి. ఇలా చేసుకోవడం వల్ల మనకి ఎక్కువ రోజులు నిల్వ ఉంటాయి. అలాగే ఒకదానికొకటి అతుక్కోకుండా ఉంటాయి. మనకి జలుబు, దగ్గు, గొంతు నొప్పి వచ్చినప్పుడు సిరప్స్ మీదే ఆధారపడకుండా ఇలా చిన్న చిన్న హోమ్ రెమెడీస్ ద్వారా కూడా మనం ఇంట్లోనే తగ్గించుకోవచ్చు. ఈజీగా కూడా తయారు చేసుకోవచ్చు. ఈ వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. తప్పనిసరిగా లైక్ చేయండి. అలాగే మీ ఫ్యామిలీ, ఫ్రెండ్స్కి షేర్ చేయండి. ఇవి అందరికీ ఉపయోగపడే వీడియో అండి. ఫస్ట్ టైం మన ఛానల్ని ఎవరైనా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ బటన్ ప్రెస్ చేయండి. అప్పుడే నేను పెట్టే వీడియోస్ అన్నీ మీకు వస్తాయి. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.